যতদিন পর্যন্ত মেশিন গান ন চলে, ততদিন পর্যন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। আল্লাহু আকবার! আল জিহাদ, আল জিহাদ! আল জিহাদ, আল জিহাদ! সাবিরুনা, সাবিরুনা! ইসলাম, ইসলাম! জিন্দাবাদ, জিন্দাবাদ! ও আরকানর জোয়ান অল, মনে গরদ্দে উলামায়ে কেরাম অক্কল জিহাদ ন গরে, জিহাদ দেই ন গরে, মনে গরদ্দে ন। ইয়ান গম গরি ভুলর হতা, গম গরি বেকইল্যা হতা। মুহাদ্দিসিনে কেরাম অক্কল বই দেইক্যে দেইক্যনে, অনে ভালা অনর পরে, অনত্তু যদি জিহাদর তমন্না কলবর মাঝে ঢুইক্যে দে অইলে, যিবা জিহাদর বয়ান ছাত্র অক্কলরে ক্লাসর মাঝে দে, বুহারী শরীফর মাঝে যিবা কিতাবুল মাগাজি পড়া ছাত্র অক্কলরে, ইবার কলবর মাঝে ডাবল জিহাদর তমন্না ন আইবো নে? কিন্তু এতদিন পর্যন্ত আরকানর উলামায়ে কেরাম অক্কল জিহাদর ময়দানর মাঝে কদম ন দে কিয়ল্লা হইতারা নে? ইত্তেফাক ইত্তেহাদর সকল দেহা ন যা। ও জোয়ান অল, সারা জীবনল্লা মনে রাখিবা, উলামায়ে কেরাম অক্কল কদম দিয়া শুরু গইজ্যে। উলামায়ে কেরাম অক্কলে, উলামায়ে কেরাম অক্কলে, মাওলানায়ে কেরাম অক্কলর, বড় বড় আলেম অলর ছায়ার তলে থাকিয়রে যে কদম দিয়া শুরু গইজ্যে, ছোডত্তু ছোড তালেবে এলম পর্যন্ত, যেতক্ষণ পর্যন্ত আরকানর জমিন আতত ন আয়, ততক্ষণ পর্যন্ত বাংলাদেশর জমিনর মাঝে শান্তির সাথে বসবাস ন গরিবো। এতল্লাই, ও জোয়ান অল, সারা জীবন মনে রাখিবা, দোয়ানর মাঝে সুন্দর গরি টেলিভিশন বসাইয়রে, কম্পিউটার বসাইয়রে সুন্দর গরি চলনরে জোয়ান কিলি হঅ দে ন। জোয়ান কাল, জোয়ান কিলি, ওই মানুষ বেশি হুঁশিয়ারি, যে মানুষ নিজর যৌবনরে, জোয়ান কিলিরে, বাতিল অক্কলর সামনে কদম দিয়রে, মক্কার কাফের অক্কল যেন্দিল্লা আল্লাহর নবী যুদ্ধ গইজ্যে, এন্দিল্লা আরকানর জমিনর কাফের অক্কল লই এ জোয়ান অক্কলে যতদিন পর্যন্ত কদম ন দে, ততদিন এ জোয়ান ইবার হনো কদর নাই, হনো দাম নাই, হনো দাম নাই। নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহু আকবার! আল জিহাদ, আল জিহাদ! আল জিহাদ, আল জিহাদ! সারা জীবন মনে রাখিবান, বাংলাদেশর মুসলমান চুপ অই হনোদিন বসি ন থাকিবো। আরকানর মুসলমান রক্ত সম্পর্ক আছে, আল মুসলিমু আখুল মুসলিম, ইন্নামাল মুমিনুনা ইখওয়া। সমস্ত মুমিন বান্দা বান্দি অল বেগ্গুন একজন আরজনর ভাই বইন অল। ফাঁসে আরকানর মুসলমান যদি রক্তাক্ত, বাংলাদেশর হনো মুসলমান বসি ন থাকিবো। সমস্ত মুসলমান অল আরকানর মুসলমানর ফোয়ারে জিহাদর ময়দানে লামিবো ইনশাআল্লাহ। এতল্লাই মনত রাখিবান জোয়ান অল, আরকানর মুসলমান যদি আরকানর জমিনর মালিক বনতে চার দে অইলে, রক্ত যতদিন পর্যন্ত জমিনত ন দে, ততদিন পর্যন্ত মুসলমান অক্কল শান্তির সাথে বসবাস গরিবার হনো সুযোগ নাই। এ জমিনর মধ্যে 1 বছর 2 বছর শিয়ালর মতো থাকন তিনারও, 1 বছর 2 বছর শিয়ালর মতো জিয়াদা থাকন তিনারও, বাঘর মতো একদিন জিয়াদা থাকন নান বেশি বেহতর। शेर के एक दिन की जिंदगी, शेर के एक दिन की जिंदगी गीदड़ की 100 साला जिंदगी से बेहतर है। বাঘর নান একদিন হুঙ্কার দি বাঁচি থাকিবল্লা চেষ্টা গরের, শিয়ালর নান বছরটিয়া 30 বছর, 40 বছর বাঁচি থাকিবল্লা তমন্না নাই। কবরস্থানরে দূরত্তুন জিয়ারত গরাই ফারে, হাঁছত্তুন জিয়ারত গরাই ফারে। যিবা মা হারা, বাপ হারা, মায়ও নাই, বাপও নাই, মালয়েশিয়ার জমিনর মাঝে আছে, পাকিস্তানর জমিনর মাঝে আছে, India, Japan, Australia, কানাডার জমিনত, আমেরিকার জমিনর মাঝে, সৌদি আরবর জমিনত, যে যেড়ে থাকক না কেন, মনে মনে মুরাকাবা গরি, মাল্লাই ইসালে সওয়াব ফঁছানোর ব্যবস্থা আছে। কিন্তু হনো কেউ যদি কবরস্থানর ধারে যাইয়েরে জিয়ারত গরে অইলে, ওয়াজ মাহফিলর বয়ান ঘরত্তুন বই থাকিয়েরে ফুনি ফারে, কিন্তু ওয়াজ মাহফিলত যদি আইয়েরে ফুনে অইলে, আল্লাহ পাক রব্বুল আলামিনে মানুষ ইবারে বলে দুই ডইল্যা ফায়দা দিবো। 1 নম্বর, فإنها تزهد في الدنيا. ও দুনিয়ার মুসলমানর মাইয়াফুয়া, মরদফুয়া, আজিয়া দুনিয়ার লাই বুলি নিজর সময়রে নষ্ট গরি, নিজর যৌবনরে নষ্ট গরি, নিজর জীবনরে নষ্ট গরি, যে দুনিয়ার মহব্বতর হারনে ইমাম সাবে আজান দিয়রে নমাজ ফরাদ্দে, আজানর আওয়াজ আঁর ঘরর মাঝে ফুনাইয়ের। মুয়াজ্জিন সাবে আল্লাহু আকবার হইয়েরে আজান দেদ্দে, আঁর ঘরর ভিতরে ফুনাইয়ের। তারফরেও নমাজ ফরিবল্লা মসজিদর মিক্কা কেল্লা যাইবার সুযোগ ন। বলে যে মানুষ ইবার কলবর ভিতরে বলে দুনিয়ার মহব্বত আছে, দুনিয়ার মহব্বত আছে দে তল্লা গাট্টি মাথাত লইয়েরে মসজিদর ঢাকত্তুন বাজারত যাইয়ে পারে। দুনিয়ার মহব্বত আছে দে ইয়ানল্লা, চইলর বস্তা হাঁদত লই, সোয়ারির বস্তা, ফানর বস্তা হাঁদত লই, বাজারর বস্তা হাঁদত লই, বাজারত যাইত পারে মসজিদর ঢাকত্তুন। কিন্তু আল্লাহর বান্দা মসজিদর মাঝে গলিয়েরে নামাজ ফরিবার সুযোগ নাই। এই মনে বেগ্গুন মানুষ ইবার কলবর ভিতরে দুনিয়ার মহব্বত আছে দে তল্লা। আল্লাহর নবী ফরমাদ্দে, ওয়াজ মাহফিলত আইয়েরে যদি ওয়াজ ফুনেদ্দে অইলে আল্লাহ পাক রব্বুল আলামিন এক নম্বর ফায়দা দিবো। কি ফায়দা হইত পারে? মানুষ ইবার কলবর ভিতরত্তুন দুনিয়ার মহব্বত যিয়ান আছে ইয়ানরে হারি ফেলাইবো, আলহামদুলিল্লাহ। এরপর দুই নম্বর ফায়দা, وتذكر الآخرة। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া। হযরত ইব্রাহিম বিন আদহাম রাহিমাহুল্লাহু তাআলা আলাইহি বসরার বাজারর মিক্কা যেতে সফর গইজ্জে, বাজারত যেতে বাইরে বসরার মানুষ অক্কলে বেগ্গুনে ইব্রাহিম বিন আদহামত্তুন ফুছার গরে, ও ইব্রাহিম বিন আদহাম, আঁরা এনগুরি এবাদত গরিদ্দে, এনগুরি আল্লাহর দরবারর মাঝে দোয়া গরিদ্দে, আল্লাহ তাআলা আঁরার দোয়া কা কবুল ন গরর কা ফরমাইলা। হযরত ইব্রাহিম বিন আদহাম রাহিমাহুল্লাহু তাআলা বসরার মানুষ অক্কলরে 10খান বলে নসিহত গরিয়ে, এর ভিতরে এক্কান নসিহত অইলদে কি হইত পারে না, تدفنون أمواتكم ولا تعتبرون। তোঁয়ারার মা মারা গেলে, বাপ মারা গেলে, আত্মীয় স্বজন মারা গেলে, ব্লকর হনো মানুষ যদি মারা যাদ্দে অইলে, জানাজার মাঠর মাঝে চাইরজনে চাইরটা হাত তুলি যা নাকি ন যা? এরপরে জানাজার নামাজ ফরানর পরে আবার চাইরজনে চাইরটা হাত ধরিয়েরে নাতি ফুতিয়ে হাঁদত লইয়েরে কবর পর্যন্ত লই যাইয়েরে মানুষ ইবারে মাটি দিয়েরে ঘরত আই যাগর নাকি ন যাগর? কিন্তু তোঁয়ারা জানাজার মাঠর মাঝে তোঁয়ারাত্তুন আখেরাতর ইয়াদ ন থাকে, জানাজার মাঠর মাঝে তোঁয়ারাত্তুন আসানি, মুখত্তুন আসানি বাইর। আর যেতে তোঁয়ারা মানুষরে দাফন গরিবল্লা যেতে কবরস্থানত যঅ, কবরস্থানর মাঝে মানুষ অক্কলে আখেরাতর ফিকির ইয়াদগারি ন গরে, দুনিয়াবি কথাবার্তা আলোচনা গরে। কবরর ফারর মাঝে থিয়াইয়েরে মানুষ যেতে আসা শুরু গরিবো, মানুষ মইজ্জে দে কবরর ভিতরে ফেলাই দিয়ে দে ইয়ানর সম্পর্কে এক ফোঁড়াও ইবরত হাসিল যদি ন গরদ্দে অইলে, তোঁয়ারার ভিতরে মানুষ মারা যাওয়ার পরে, জানাজার নামাজ পড়ার পরে, আবার কবরস্থানর মাঝে গলাই দন পর্যন্ত সময় যিয়ান আছে, ইয়ানর মাঝে যদি তোঁয়ারা ইবরত হাসিল ন গরদ্দে অইলে, ও আল্লাহ, দুনিয়ার মাঝে আইস্যি দিন এই মানুষ ইবার মতো, মার মতো, বাপর মতো, ভাইয়ের মতো, আঁত্তুন 3.5 হাত মাটির ভিতরে গলি যাওয়া পড়িবো। তোঁয়ারা ইবরত হাসিল ন গরো দে তল্লা আল্লাহ পাক রব্বুল আলামিন তোঁয়ার দোয়ারে কবুল ন গরের। কারণ মোহতারাম দোস্ত বুজুর্গ, আঁই যদি ওয়াজ মাহফিলর মাঝে আইয়েরে কোরআন হাদিসর কথাবার্তা ফুনিদ্দে অইলে আল্লাহ পাক রব্বুল আলামিনে মানুষ ইবার কলবর মাঝে ওরা আখেরাতর ইয়াদ ঢালাই দিবো, আলহামদুলিল্লাহ। তইলে ওয়াজ মাহফিলর মাঝে ওয়াজ ফুনতে অইলে সরাসরি কম ফায়দা আছে? এক নম্বর, আল্লাহ তাআলা মানুষ ইবার কলবত্তুন দুনিয়ার মহব্বতরে হারি ফেলাইবো। দুই নম্বরর মাঝে মানুষ ইবার কলবর ভিতরে আখেরাতর ইয়াদ গালি ফেলাই দিবো, আলহামদুলিল্লাহ। এই সব ঘরর মাঝে বই ন থাকি, মাহফিলর মাঝে আইয়েরে ওয়াজ ফুনন নান বেশি বেহতর ন বুঝিয়া? তিয়াই ন ফাইল্লে যে হষ্ট গরি বুইজ্জা অলে মাথাত নেওয়া দি দিয়েরে তিয়াই দেইক্কো, আল্লাহ কিয়ামতর মাঠর দিন হনো আমল যদি ন অয়, ইয়ানরে আল্লাহ তাআলা নাজাতর উসিলা বানাইত পারে ইনশাআল্লাহ। এই যে মুরব্বিয়ানে কেরাম অক্কল, কত বড় বড় উলামায়ে কেরাম অক্কল, দেশত থাকি যে বড় বড় হাদিসর দরস দিয়ে যে বড় বড় আলেম অক্কল, আঁরার পিছনত বই থাকি রে, এদুন হষ্ট গরি ইতারাত্তু এলম আঁত্তু বেশি আছে না। তারফরেও দ্বীনি মজলিসর মাঝে আইয়েরে কিছু হতাবার্তা ফুনিলে আখেরাতর ইয়াদগারি কলবত আইবো। আল্লাহ দুনিয়ার মহব্বত কলবত্তুন হারি দিবো, ইয়ানর আশায় মাহফিলত আইয়েরে কিছু হতাবার্তা ফুনতে দিয়া। আল্লাহ পাক রব্বুল আলামিন যারা প্যান্ডেলর বাইরে আছে, ঘরর মাঝে, তিন রাস্তাত মোয়ার মাঝে বই আছে, ঘরর মাঝে মোবাইল নিয়ে খেলাত আছে, আল্লাহ তাআলা বেগ্গুনরে মাহফিলত আইয়েরে ওয়াজ ফুনিবাল্লা আমলর নিয়তে আল্লাহ বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। মেরা মোহতারাম দোস্ত বুজুর্গ, সারা দুনিয়ার মাঝে সকালে চাইলে মুসলমান হদিন শান্তির মাঝে হনো নাই। সারা দুনিয়ার সকালে চাইলে মুসলমান হদিন হনো জাগার মাঝে কেউ নাই যে শান্তি নাই। এই যে কিছুদিন আগে ফিলিস্তিনর মুসলমান লইয়েরে, আমেরিকান সৈন্য অক্কল লইয়েরে, ইসরায়েল অক্কল লইয়েরে চুক্তি অইলে মুসলমান যদি একজন বাইর গরি দিলে, মুসলমানে যদি, ইহুদি যদি তারা জিয়লত রাখি যদি 50 জন যদি বাইর গরি দিলে, ইহুদি অলে জিয়লত রাখি যদি মুসলমান 50 জন বাইর গরি দিলে, মুসলমানে ইহুদি একজন বাইর গরি দিবো। কিছুদিন আগে যে চুক্তি অইল, আর চাইরজন যদি বাইর গরি দিলে ইহুদি, ইহুদি অলে মুসলমান 40 জন বাইর গরি দিবো, 200 জন বাইর গরি দিবো একে 50 জনর ধরে। এরপরে চুক্তির মাধ্যমে কিছুদিন আগে ইন্তু বাইর গরি দিয়ে চাইরজন, আর উন্তু মুসলমান বাইর গরি দিয়ে 200। উগ্গা তরিকা লইয়েরে বেগ্গুনে মনে গইজ্জে দে কি, মুসলমান অক্কল লইয়েরে ইহুদি অক্কলে চুক্তি গরি ফেলাই আর মুসলমানরে হষ্ট দিতো ন, ফিলিস্তিনর জমিন ইয়ানরে মুসলমানর মালিক বানাই দিবো, এন্দিলা মনে গইজ্জে। কিন্তু হতদিন ফরে হদ্দে, হদ্দে চুক্তি ইয়ান গইজ্জে, ইয়ান হদ্দে সহি নয়, আঁরা যে হনো মুহূর্তে, যে হনো সময় চুক্তি ইয়ান ভাঙি ফেলাইত ফারি, ইয়ান ন গরাইত ফারি, চুক্তি ইয়ানরে বানচার গরি আবার দুসরা আবার চুক্তি গরিত ফারি আঁরা, এন হইয়েরে মুসলমানর দিলর মাঝে আবার ফেরেশানি শুরু গরি দিয়ে। মুসলমানর দিলে যেহেতু ফেরেশানি শুরু গরি দিয়ে, মুসলমানরে 10 বছরে, বিগত 10 বছর আগে যেদ্দুর তৈয়ারি লই ন ফারে, এক ফিলিস্তিনি মুসলমানর জবানত্তুন বয়ান গরেদ্দে, হদ্দে গাজার মুসলমান অলে 10 দিন যে গাজার ভিতরে সময় ফাইয়ে, ঠেং দিবল্লা সুযোগ ফাইয়ে, বলে যে 10 দিনর মাঝে 10 বছর দিনর বেশি দিনর প্রস্তুতি লই, আলহামদুলিল্লাহ। হদিনর? 10 দিনর মাঝে একেবারে 10 বছর দিনর বেশি তৈয়ারি লইয়েরে মুসলমান আরো মজবুত অইয়ে, এন হইয়েরে ঘোষণা দিয়ে। তইলে মনে গইজ্জে মুসলমান অক্কল শান্তিত থাকিবো, কে শান্তি নাজিল অইবো মনে গইজ্জে। আল্লাহ হদ্দে ন, এখনো সময় আছে, এখনো দিলর মাঝে খুশি ন আনিও, ফুরুতলি মহব্বত ন আনিও। আল্লাহর নবীর হাদিস অনুযায়ী, قال النبي صلى الله عليه وسلم: الجهاد ماض إلى يوم القيامة. ও দুনিয়ার মুসলমান, মাইয়াফুয়া, মরদফুয়া, আফগানিস্তানর মুসলমান যেঁত্তে জমিনর মালিক বইন্যে, আফগানিস্তানর মুসলমান যেঁত্তে জমিনর মালিক বইন্যে, আফগানিস্তানর মুসলমানরে জমিনর মালিক বানাইয়ে দে ইয়ানল্লাই তুই খুশি জাহের ন গরিস, মুসলমান শান্তিত আছে বুলি মনে ন গরিস। সুরিয়ার মুসলমানরে জমিনর মালিক বানাই দে ইয়ানল্লাই তুই মুসলমান শান্তিত আছে বুলি মনে ন গরিস। ফিলিস্তিনর মুসলমানরে হতদিন আনি শান্তি গরিবল্লা জাগা দিয়ে, তুই মুসলমান শান্তিত আছে বুলি মনে ন গরিস। এখনো ফইজ্জন্ত কাশ্মীরর মুসলমানর শান্তি ন অয়, এখনো ফইজ্জন্ত আরাকানর মুসলমানর শান্তি ন অয়। আল্লাহ পাক রব্বুল আলামিনে জিহাদ হদ্দে ইয়ানরে, বাতিল অক্কলর লই মোকাবেলা গরা যিয়ান আছে ইয়ানরে আল্লাহ তাআলা কিয়ামত ফইজ্জন্ত বলে বাকি রাখিবো। সুবহানাল্লাহ। হয়তো আফগানিস্তানর মুসলমান তলোয়ার হাতত লই জিহাদর ময়দানত লামিবো, হয়তো ফিলিস্তিনর মুসলমান তলোয়ার হাতত লই জিহাদর ময়দানর মাঝে লামিবো, হয়তো সুরিয়ার মুসলমানে তলোয়ার হাতত লই জিহাদর ময়দানত লামিবো, হয়তো কাশ্মীরর মুসলমান তলোয়ার হাতত লই জিহাদর ময়দানর মাঝে লামিবো, হয়তো আরাকানর মুসলমান তলোয়ার হাতত লই জিহাদর ময়দানত লামিবো। এক দেশত্তুন এক দেশত্তুন কিয়ামত ফইজ্জন্ত আল্লায়ে জিহাদরে বলে বন্ধ ন গরিবো, আলহামদুলিল্লাহ। তইলে এন এক্কান ফরজ, মুসলমানর আরকানর ভিতরে এক্কান রুকুন। আল্লার রাস্তার মাঝে জিহাদ গরন ইয়ান এক্কান মুসলমানর রুকুন অলর ভিতরে এক্কান রুকুন। ইয়ান মরি ন যাইবো, ইয়ান শেষ অইবো বুলি মনে গরিবা। কিয়ামত ফইজ্জন্ত এক দেশর ন এক দেশত আল্লাহ তাআলা জিহাদ গরিয়ানরে বলে কায়েম রাখি দিবো, আলহামদুলিল্লাহ। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, শান্তি গরিবল্লা বুলি, খুশি গরিবল্লা বুলি, তমন্না জাহের গরিবল্লা লাখ লাখ টিঁয়া খরচ গরি এক জাগার মাঝে জমা অই দে না। আর আরাকানর মুসলমান, আরাকানর মুসলমান এক জাগার মাঝে জমা অই দে শান্তির সাথে হানা খাইবল্লা ন। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, বাংলাদেশর জমিনর মাঝে যে শান্তি গরি হানা খাইতো লাইগ্গো, আরাকানর জমিনর মাঝে বাংলাদেশর 8 বছরর হানা, বাংলাদেশর জমিনর মাঝে 8 বছর খাইয়্যে হানা, বর্মার জমিনর মাঝে তুই মুসলমানরে আল্লায়ে একদিনে এক মাসেও বাংলাদেশর 8 বছরর জমিনর হানা হাবাইয়ে, সুবহানাল্লাহ। তুই মনে গরর দে যিয়ান মনে হয় রাস্তাত্তুন বাইরে অইলে ফা যা, যিয়ান মনে হয় এন্দিল্লা গরি চলি ফারি, হনো ধরা বাঁধা নাই, হনো মুশকিল নাই। আসলে ইয়ানরে আজাদিয়ত হঅ দে ন, ইয়ানরে শান্তি হঅ দে ন, ইয়ানরে খুশি হঅ দে ন। तुम्हारे आज़ादी उस दिन हो, जिस दिन तुम्हारे देश, तुम्हारे मुल्क आज़ादी हो। ও মুসলমানর মাইয়াফুয়া মরতফুয়া, শান্তির সাথে হানা খাই ফাইল্লে, ইয়ানরে আজাদিয়ত হঅ দে ন। শান্তির সাথে ঘুম যাইত ফাইল্লে, ইয়ানরে আজাদিয়ত হঅ দে ন। শান্তির সাথে বউর ঘরে ঘুম যাই ফাইল্লে, ইয়ানরে আজাদিয়ত হঅ দে ন। শান্তির সাথে আই ফাইল্লে, যাই ফাইল্লে, ইয়ানরে আজাদিয়ত হঅ দে ন। আজাদিয়ত হঅ দে উয়ানরে, যেদিন তোঁয়ার মুলুক নাগে হারা দেশ আজাদ অইবো, এই দিনত্তুন লইয়েরে আল্লাহ তাআলা তোঁয়ারে বলে আজাদ বানাই দিয়ে, আলহামদুলিল্লাহ। মেরে মোহতারাম দোস্ত বুজুর্গ, আজাদি হারে হয়, রাস্তাত্তুন আঁডি যাইবার মাঝে, রাস্তাত্তুন আঁডি যাইবার সময় যদি আরেকজনে যদি অনরে আরকান না হয়, অনরে যদি বর্মায়া হয়, তহন অনে লক্ষ লক্ষ টিঁয়ার মালিক অইলেও অনর দিলর মাঝে আর শান্তি হঅ দে ইয়ান ন থাইবো। কক্সবাজার যাইবার সময় হনো মুসলমানে যদি তোরে বর্মায়া হঅ দে অইলে, আরকান না হঅ দে অইলে, দিলর মাঝে অশান্তি লাগে নে নাকি ন লাগে? ও মুসলমানর মাইয়াফুয়া মরতফুয়া, যেদিন তোর দেশরে দেশরে হতা হোয়া যেদিন বন্ধ অইবো, এদিনত্তুন তোর আজাদি শুরু অইবো। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, এই ক্যাম্প 9-র এই ব্লকর মানুষ অলে, জোয়ান জোয়ান ফুয়াইন অলে, অনরাল্লা এক্কান মাহফিল সাজাই দিয়ে দে, ওয়াইজিন অক্কলর চেহারা চাইবল্লা ন, মানুষ অলর ঢল চাইবল্লা ন, সুন্দর গরি ঝিকঝিক বাত্তি জ্বালাই দি প্যান্ডেল সাজাই দি চাইবল্লা ন। এই মাহফিলর মাঝে আইয়েরে নাগে হারা দেশ, আরকান দেশর মনত ইয়াদ গাই আইবল্লা, নিজর নাগে হারা দেশর ইয়াদ আইবল্লা, নিজর নাগে হারা দেশর ফুরানি আইবল্লা, লক্ষ লক্ষ টিঁয়া খরচ গরিয়েরে সমস্ত মানুষরে একত্রিত গইজ্জে। এতল্লা মেরে মোহতারাম দোস্ত বুজুর্গ, ও আরকানর মুসলমানর মা বোনেরা, আরকানর জমিনর হিজরত গরিয়েরে বাংলাদেশর জমিনর মাঝে কিয়ল্লা আইস্যস দে? আইবার মাঝে তোর ইজ্জত নষ্ট অইয়ে, তোর পর্দা নষ্ট অইয়ে, তোর সম্পদ নষ্ট অইয়ে, তোর বাড়িঘর নষ্ট অইয়ে। লক্ষ লক্ষ টিঁয়ার মালিক, বাড়িঘর নিক্কা চাইলে সৌন্দর্য লাগে। মুসলমানর দেশর ফেলাইয়েরে যেতে বাংলাদেশর জমিনর মিক্কা হিজরত গইজ্জে, আল্লাহর নবী মক্কার জমিনত্তুন ফেরত যাইতে, মক্কার জমিনত্তুন হিজরত গরি মদিনা যাইবার সময় আল্লাহর নবী মক্কার জমিনর মিক্কা চাই চাই চোখর ফানি ফেলায়, আল্লাহ, হায় আল্লাহ, আঁরে কাবার মক্কার জমিনত আইয়েরে সইদা দেওনর মালিক বানাইও না। আরকানর উলামায়ে কেরাম অকল হাদিসর মাঝে ঘরর মিক্কা নজর ন দে, জমিনর মিক্কা নজর ন দে। আরকানর মুরব্বিয়ানে কেরাম অকল, মুফতিয়ানে কেরাম অকল, মুহাদ্দিসিনে কেরাম অকল, আরকানর মুফাক্কিরিন ইসলাম অকল, হাদিসর মাঝে নিজর বাড়ি ঘরর মিক্কা নজর ন দে, নিজর সম্পদর মিক্কা নজর ন দে। যারা নেককার মানুষ আছে, বেগ্গুনে মাদ্রাসার মিক্কা নজর দিদি, মসজিদর মিক্কা নজর দিদি, চোগর ফানি ফেলাই। মুহাদ্দিসিনে কেরাম অকল, মুফতিয়ানে কেরাম অকল, মাদ্রাসার মিক্কা চাই, চোগর ফানি ফেলাই, আল্লাহ, আয় আল্লাহ, যে জাগার মধ্যে قال الله، قال الرسول হইয়েরে 60 বছর, 50 বছর সময় হারাই। আয় আল্লাহ, যে জমিনর মধ্যে অনর নবীর হাদিসর তজকেরা চইল্যে আল্লাহ। আয় আল্লাহ, যে জমিনর মধ্যে অনর কোরআনর তজকেরা চইল্যে আল্লাহ। আয় আল্লাহ, কোরআনরে তো বুকত লইয়েরে আনি ন ফারি আল্লাহ। আয় আল্লাহ, বুখারী শরীফ, তিরমিজি শরীফ, নাসাই শরীফ, ইবনে মাজাহ শরীফ, মুসলিম শরীফ হনো বুকত লইয়েরে আনি ন ফারি আল্লাহ। নাফাক কাফের অলে হনো আরকানর বড় বড় মাদ্রাসা জ্বালাই দিয়েরে হনো কিতাব ফরাই দে ফালাইবো না। আরকানর জমিনত্তুন হাদিসর মাঝে বড় বড় আলেম অলে মাদ্রাসার মিক্কা চাইয়েরে চোগর ফানি ফেলাইয়ে দে। নেককার মানুষ অল সুন্দর গরি মসজিদ বানাইয়ে দে, মসজিদর মিক্কা চাই চাই চোগর ফানি ফেলাইয়ে দে। নিজর মাতৃভূমি নাকিহাডা দেশরে ফেলাই হাদিসর মাঝে নাফ ন দি যেতে ফারার আল্লাহ পাক রব্বুল আলামিনে হিজরতর বরকতে সমস্ত মুসলমান অলর জিন্দেগির গুনাহ মাফ গরি দিয়ে, আলহামদুলিল্লাহ। কিন্তু আমার মোহতারাম দোস্ত বুজুর্গ, এন্ডিল্লা বড় বড় ওয়াইজিন অকল, মুফাক্কির ইসলাম অকল, ওয়াজর শেষে আধা ঘন্টা হাঁদের, 45 মিনিট হাঁদের, 15 মিনিট, 20 মিনিট পর্যন্ত হাঁদের দে মেরে মোহতারাম দোস্ত বুজুর্গ। তারফরেও আঁরার দোয়া কা কবুল অর দে ইয়ান দেহা ন যার? আঁরারে আল্লায় মহব্বত গরে না ন লাগের? আঁরার দোয়ায় তো চোগর ফানি ফেলার দে বুড়া বুড়ি মা বইন অকলে রমজানর রোজা রাকিবল্লা আশা লই বই থাইক্যে দে। ঘরর মাঝে মাইয়াফুয়াইন অলে নফল রোজা রাকি রাকি আল্লাহর দরবারত হাঁদের, আয় আল্লাহ, আয় আল্লাহ, گناه بی‌عدد را بار بستم، گناه بی‌عدد را بار بستم، هزار بار توبه شکستم، جس گھڑی نکلی بدن سے میری جان، جس گھڑی نکلی بدن سے میری جان، کلمۂ توحید ہو وردِ زبان، ہر طرف سے ہو کے غمخوار و تباہ، اب تو لیکن پڑے در پر تیرا۔ আল্লাহ, আমি সম্মুখে নিজর নাতি ফুতির চেহারা চাই ন ফারি আল্লাহ। আয় আল্লাহ, বড় বড় দরিয়াত্তুন বোট লইয়েরে আমি সম্মুখে ডাহাইতে মারিয়েরে বোটে বোটে লড়াই দিয়েরে বোট ফানির ভিতরে গইল্যে, নাতির চেহারা চাইবার সুযোগ ন ফাই আল্লাহ। আয় আল্লাহ, আমি সম্মুখে জামাইর চেহারা চাই ন ফারি আল্লাহ। আয় আল্লাহ, আমি সম্মুখে নিজর বড় বউর চেহারা চাই ন ফারি, আমি সম্মুখে কাফের অলর হাতর মাঝে গ্রেফতার অই গিয়ে। আয় আল্লাহ, অনর দরবারর মাঝে রোজা রাকি দোয়া গরির দে, মেহেরবানি গরি আঁরার দোয়ারে এক্কা কবুল গরি লও না। মুরব্বিয়ানে কেরাম অকলে দোয়া গরে, খতিব অলে দোয়া গরে, ইমাম অলে দোয়া গরে, কিন্তু দোয়া কবুল অর দে এন্ডিল্লা হনো আলামত কা ফা ন যার? দোয়া কবুল অর দে এন্ডিল্লা হনো আলামত ফা ন যার? আঁই তো ভিতরে এত বড় বড় ওয়াজ মাহফিল কায়েম গরি ফেলাই, কিন্তু ওয়াজ মাহফিলর শেষে এইগুন মানুষ যদি মসজিদর মাঝে নামাজ ফইত্তো যাইতো অইলে, ওয়াজ মাহফিল হনো ফরজি আমল ন, ওয়াজ মাহফিল হনো সুন্নতি, এন্ডিল্লা ওয়াজিবি আমল ন, সুন্নতে মুআক্কাদার আমল ন। ইন এক্কান মুস্তাহাবি আমল, মুস্তাহাবি আমল ইয়ান আদায় গরিবল্লা শত শত হাজার হাজার মানুষ বেগ্গুন এক জাগার মাঝে জমা অইয়ে। কিন্তু আল্লাহ পাক রব্বুল আলামিনে ফরজ গরি দিয়ে দে, ফরজ নামাজ ফরিবল্লা বুলি মসজিদর মাঝে ফজরর নামাজর মাঝে মানুষ ফা ন যার। এতল্লাই আল্লায় আঁই অনরে কামিয়াব ন গরে দে, আল্লাহ দোয়া কবুল ন গরে দে যা। মেরে মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দানর যদি মকসদরে হাসিল গরিবল্লা বুলি চাইতে অইলে, আরকানর জমিনত্তুন যে নিয়তে হিজরত গইজ্জি, নিয়ত যদি পুরা গরিবল্লা বুলি চাইতে অইলে, আল্লাহর নবী হাদিস বর্ণনা গরের, বুখারী শরীফর হাদিস, হযরতে আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের। ও মুসলমানর মাইয়াফুয়া, মরদফুয়া, শুধু ওয়াজ মাহফিল কায়েম গরাত থাকিবা নাকি আরেক্কান হাজ গরিবা? আল্লাহর নবী হাদিসর মাঝে কি বাতাই দের হর কারণে? হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু বয়ান গরের, سألت رسول الله صلى الله عليه وسلم। ও আল্লাহর নবী, হন আমল্লান আফজল, أي العمل أفضل? হন আমল্লান গইল্লে অনরে বেশি রাজি খুশি গরিত ফাইজ্জুম? হন আমল্লান গইল্লে অনরে মহব্বত গরি এন্দিল্লা গরিত ফাইজ্জুম? হন আমল্লান বেশি ফজিলতওয়ালা, হন আমল্লান বেশি ইজ্জতওয়ালা, আঁরারে এক্কা রাস্তাগান দেহাই দো। ও পর্দানশীন মা বোনাইন অক্কল, ওয়াজ মাহফিল ফুনিবল্লা দিনে দিনভর ইন্তেজার গইজ্জো দে, হানরে খুলি দিয়োরে ফুনিবা। ও নওজোয়ান অল, লক্ষ লক্ষ টিঁয়া খরচ গরিয়োরে নিজর জোয়ানকালিরে আল্লাহ মহব্বত গরে দে এন্দিল্লা গরি হারাইবল্লা চেষ্টা গইজ্জো। উলামায়ে কেরাম অক্কলরে বহুত দূরত্তুন দাওয়াত দিয়োরে ওয়াজ মাহফিলত হাজির গইজ্জো। হাজার হাজার মানুষ বইবল্লা বুলিয়োরে রাস্তা ব্যবস্থা গরি দিতে লাইগ্গো, চেয়ারর ব্যবস্থা গরি দিতে লাইগ্গো। তিন্নান হতা সারা জীবনল্লা মনে রাখিবা। আল্লাহর নবী হাদিসর মধ্যে ফরমান, أي العمل أفضل হইলে যে হযরত আব্দুল্লাহ বিন মাসউদ রাদিয়াল্লাহু তাআলা আনহু সুয়াল গইজ্জে, আল্লাহর নবী ফয়লা সাআতর মাঝে ফরমাতে, الصلاة على ميقاتها। ও পর্দানশীন মুসলমান মাইয়াফুয়াইন মরদফুয়াইন, ফয়লা সাআতর মাঝে ফজিলতওয়ালা আমল দেহাইয়ে দে কি হর কারণে? মুয়াজ্জিনে যেত্তে আজান দিবো, আজানর টাইম যেত্তে গলিবো, টাইম মতো নামাজ ফরন মুসলমানর মাইয়াফুয়া মরদফুয়া, মুসলমানর মাইয়াফুয়া মরদফুয়া, টাইম মতো নামাজ ফরন বুলি ইয়ান সবচাইতে বেশি আফজল। ওয়াজ মাহফিলত্তুন আরো বেশি ফজিলতওয়ালা, জাগা জাগা দাওয়াতর মেহনত গরনত্তুন আরো বেশি বড় আফজল আমল অইলদে, যেত্তে আজান দিবো, মরদফুয়াইন্দে হাজ ন থাকে দে অইলে, তরাতরিত্তু তরাতরি মসজিদত আইয়েরে জামাতর সাথে নামাজ ফরন। মাইয়াফুয়াইন্দে আজান দঅনর ফরে ফরে নামাজ আদায় গরন। ইয়ান বলে ফয়লা সাআতর মাঝে আফজল ইবাদত। মেরা মুহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর জীবন কেনগরি হারাই দেওয়ার কারণে, আল্লাহ আঁই এদ্দে অনর লই রাজি খুশি কেন? আল্লাহ আঁই এদ্দে অনে মুসলমানর মসলারে হল কেন গরে? মুসলমানর মসলারে কা হল ন গরে, কিয়ল্লা হর কারণে? আঁরা আফজল আমল যিয়ান আছে ইয়ান বাদ দিয়োরে, গায়রে আফজল আমল লইয়োরে দৌড়াদৌড়ি গরি দে আল্লাহ। আফজল আমল যিয়ান আছে ইয়ান মদিন আমল ন গরি, আরেক্কানরে সামনে দিয়োরে জীবন হারাই দে আল্লাহ। আল্লাহ তাআলা আঁই এদ্দে অনরে কামিয়াব ন গরে। মেরা মুহতারাম দোস্ত বুজুর্গ, ও পর্দানশীন মা বোনাইন, মুয়াজ্জিনে আজান দঅনর ফরে অনে কেনগরি মসজিদর সামনে তোয়ারি যাইত ফারো? ও মুসলমানর পর্দানশীন মা বোনাইন, মুয়াজ্জিনে আজান দঅনর ফরে কেনে অনে গুনার হাজর মাঝে শামিল থাকিত ফারো? আজান ফুননর ফরে কেনে অনে নামাজল্লা তৈয়ারি ন লইয়েরে মোবাইলর মাঝে অনর প্রেমিক লইয়েরে হতা হইত থাকিত ফারো? ও মুসলমানর মরদফুয়া, মুয়াজ্জিনর আজান ফুননর ফরে অনত্তুন কেনগরি অনর দিলে মোবাইল আতত লইয়েরে জেনার হতা হইতো মনে হয়? ও পর্দানশীন মুসলমানর মাইয়াফুয়া মরদফুয়া, মুয়াজ্জিনর আজান ফুননর ফরে অনর মনে কেনগরি মনে হয় ডঁর ডঁর মোবাইল লইয়েরে জুয়া খেলাইবল্লা? অনত্তুন কেনে মনে হয় মোবাইলর মাঝে চাইরজন চাইর কুট্টা লইয়েরে ছক্কা খেলাইবল্লা? অনত্তুন কেনে মনে হয় মুয়াজ্জিনর আজান ফুননর ফরে অনে মোবাইল লইয়েরে অনে হ্যান্ডেল খেলা কেনগরি খেলাই ফারো? অনত্তু যদি আরকানর মহব্বত থাকিতো, কসম খুদা, অনে জুয়া খেলার মাঝে সময় হারাই ন ফারিতা। মেরা মুহতারাম দোস্ত বুজুর্গ, মুয়াজ্জিনর আজান ফুননর ফরে যদি অনে মুসলমানর মাইয়াফুয়া মরদফুয়া নামাজল্লা সারা রাতি যদি জেনার হাজর মাঝে শামিল থাকি ফারে দে অইলে, হারাপ হাজর মাঝে যদি মুবতালা থাকি ফারে দে অইলে, হারাপ হাজর মাঝে, নিশা হানার মাঝে, মদ হানার মাঝে, জুয়া খেলার মাঝে সময় দিত ফারে দে অইলে, তুই একজনর হারণে আল্লায়ে আরকান দেশর মুসলমানরে ফাতা নাজিল ন গরিবো। হাদিসর মধ্যে আছে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যেত্তে আল্লাহর আযাবর হতা যেত্তে বয়ান গরের, সাহাবায়ে কেরাম অক্কল রাসূলত্তুন ফুছার গইজ্জে, ইয়া রাসূলুল্লাহ, أفنهلك وفينا الصالحون؟ আঁরারে আল্লাহর আযাব আইবো আবদাল কুতুব যদি থাকে তইলে, বুজুর্গ অইয়া থাকে তইলে, আঁরার ভিতরে ফাঁচ ওয়াক্ত নামাজ ফড়িয়া থাকে তইলে, আঁরার ভিতরে যদি জিকির গরা যদি থাকে তইলে, আল্লাহর আযাব কি আঁরারে হনো হালাক গরি দিবো না? আল্লাহর নবী ফরমাদ্দে, نعم إذا كثر الخبث। ও মুসলমান ভাইয়া, ফুয়া, মরদ ফুয়া, আল্লাহর আযাব আইয়ে দে, আল্লাহর ওলি যিবা আছে, ইবার ঘররে বলে আগানা দিয়া গেলা দিবো। আল্লাহর আযাব যদি অনর মাধ্যমে যদি আইয়ে দে, মাওলানা সাবর ঘর বাকি ন রাখিবো, ইমাম সাবর ঘর বাকি ন রাখিবো, মুহাদ্দিস সাবর ঘর বাকি ন রাখিবো। কিয়ল্লা হইতারন নে, অনরার ভিতরে, ব্লকর ভিতরে নামাজ ফড়িয়ার তিন আর ন ফড়িয়ার বেশি অই গেইয়ে তল্লাই। অনরার ঘরর আশেপাশে ভালা আমল গরনর তিন আর জুয়া খেলা বেশি বাড়ি গেইয়ে তল্লাই। যে জুয়ারে আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফর মাঝে জাগা জাগা হারাম গরি দিয়ে, يسألونك عن الخمر والميسر قل فيهما إثم كبير ومنافع للناس وإثمهما أكبر من نفعهما। ও সুন্দর সুন্দর জোয়ান জোয়ান মরদ ফুয়াইন অক্কল, এত সুন্দর কাপড় ফইজ্জো দে অনরা, কত সুন্দর লাগে। অনরারে দেখিয়রে আল্লাহ তাআলা পর্যন্ত খুশি অই যাইবো। এত বড় এক্কান ওয়াজ মাহফিল কায়েম গরি থইয়্যো মেরে মোহতরম মুসল্লিগণ। অনরা যদি বেগ্গুন ঐক্য অইয়রে, ইত্তেফাক অইয়রে, ইত্তেহাদ অইয়রে, সমাজর মধ্যে যে সমস্ত মানুষ জুয়া খেলা, জুয়া খেলা যদি বন্ধ গরি ফাইজ্জো দে, আঁই আল্লাহরে বিশ্বাস রাখিয়রে কসম গরি হইত ফাইজ্জুম, আল্লায়ে অনরারে ফিলিস্তিনর মুসলমানর মতো আরকানর জমিনর মালিক বানাইবো। মেরে মোহতরম মুসলমান, ওয়াজ মাহফিল কায়েম গরনর পরে যদি যে ফইস্যা ফুয়াইন্তর হাতর মাঝে আলেমর হাত বাইজ্জে, যে ফইস্যা ফুয়াইন্তর হাতর মাঝে ওয়াজ ফড়ার প্যান্ডেল তার হাতত বাইজ্জে, যে ফইস্যা ফুয়াইন্তর হাতর মাঝে এই মাহফিলর মাঝে মানুষ অলরে তেরফাল বিছাই দঅনর তাকত ফয়দা গইজ্জে, আল্লাহ সুযোগ মিলাই দিয়ে, আল্লাহ আসান গরি দিয়ে। অনর এ হাতে যদি দুসরা বার যদি আবার হ্যান্ডেলের খেলার যদি পৃষ্ঠা যদি হাগজ যদি অনর হাতর মাঝে উড়ে দে, অনর মোবাইলর মাঝে অল দিয়রে যদি তাস খেলা যদি এন্দিল্লা 16 গুটি খেলা, জুয়া খেলা যদি দুসরা বার উঠে দে, অনে এন্দিল্লা ওয়াজ ফড়া 1000 বার দিলে হনো কাজ ন অইবো। মেরে মোহতরম দোস্ত বুজুর্গ, আল্লায়ে অনরে মহব্বত গইজ্জে দে ইয়ানর দলিল আছে, দলিল কি হইত ফারো নে? من يرد الله به خيرا يصبه منه। ও মুসলমানর জোয়ান মরদ ফুয়াইন, আল্লায়ে অনরে মহব্বত গরে দে ইয়ানর দলিল কি হইত ফারো নে? আল্লায়ে যারে মহব্বত গরে, যারে পছন্দ গরে, আল্লায়ে বলে তারে ভালা আমল গরিবল্লা সুযোগ মিলাই দে, আলহামদুলিল্লাহ। আঁই অনরে এত বড় এক্কান ওয়াজ ফড়ার মাঝে মাহফিল প্যান্ডেল থাকিয়রে লাখ লাখ টিঁয়া খরচ গরিয়রে পর্দানশীন মা বইনারে কিছু আমলর নিয়ত হতা ফুনিবার শিখিবার তাকত মিলাই দিয়ে দে আল্লাহ, সুযোগ মিলাই দিয়ে দে আল্লাহ। আল্লাহ পাক রব্বুল আলামিনে কাল কিয়ামতর কঠিন হাশরর ময়দানর মাঝে অনরাল্লাই এই ওয়াজ মাহফিল ইয়ানরে নাজাতর উসিলা বানাই দিবো। কিন্তু মেরে মোহতরম দোস্ত বুজুর্গ, ওয়াজ ফড়া কায়েম গরনর পরে যদি যে ফইস্যা ফুয়াইন্তে, জোয়ান জোয়ান ফুয়াইন্তে মিলিয়রে ওয়াজ ফড়া গইজ্জে, ওয়াজ ফড়া গরনর পরে যদি ফজরর নামাজ ফড়িবার সুযোগ ন থাকে তইলে, মেরে মোহতরম দোস্ত বুজুর্গ, যে ফরজ নামাজ সম্পর্কে আল্লাহর নবী ফরমান, الصلاة على ميقاتها। আল্লাহ তাআলা ফরমান, إن الصلاة كانت على المؤمنين كتابا موقوتا। إن الصلاة تنهى عن الفحشاء والمنكر। যে নামাজ ফড়িলে মানুষ অলরে গুনার হাজত্তুন আল্লাহ বাঁচাই রাখিবো, যে নামাজ ফড়িলে ফাহিশা হাজত্তুন আল্লাহ বাঁচাই রাখিবো, যে নামাজর উসিলায় আল্লাহর হাছে যিয়ান চা আল্লাহ ইয়ান দিবো দে হই দে হালতর মাঝে আঁই অনে আসল বাদ দিয়রে যদি নকল লইয়রে দৌড়াদৌড়ি গরি দে, আঁই অনর মকসদ যে আরকানর জমিন ফেলাই আইস্যুম মাঝে, আরকানর ফিছর মিক্কা চাই চাই চোখর ফানি ফেলাই আল্লাহ। হায় আল্লাহ, গাছর মাঝে কাঠল দেহা যার আল্লাহ। হায় আল্লাহ, ধান কুড়ার মাঝে ধানর চারা দেহা যার আল্লাহ। হায় আল্লাহ, দোয়ানর মাঝে মাল গলাই দে, দোয়ানর মাঝে হাক্কেয়া মাল দেহা যার। হায় আল্লাহ, দুই তালা তক্তার ঘর বান্দি দে, তক্তার ঘরর মিক্কা নজর পড়ে। হায় আল্লাহ, ধন সম্পত্তি আছিল, পাহাড় আছিল, জুম আছিল, হত বড় সম্পদর মালিক আছিলাম, বেগ্গুন ফেলাই আইয়েরে, আরাকানর জমিন ফেলাই আইয়েরে, আরেকজনর হাঁসর মাঝে ঝুরি ঝুরি অইয়েরে চোখর ফানি ফেলাইতে ফেলাইতে চোখর জ্যোতি নষ্ট অই যারগই, দাড়ি চুল মোছ বেগ্গুন সাদা অই যারগই। বেগ্গুনর মকসদ কি হইত ফারনে? আঁরার দুসরাবার আরাকানর জমিনর মাঝে যঅনর ফরে, আঁরার স্থানর মাঝে, মুসলমানর জাগার মাঝে দুসরাবার ইসলাম ধর্ম কিভাবে বলবালা সৃষ্টি গরি ফাইজ্জুম। এ মোহতারাম দোস্ত বুজুর্গ, ও জোয়ান ভাইয়ান অক্কল, বুড়া বুড়ি জোয়ান দেহা যার ইতারার টাইম শেষ অই গিয়ে, চোখে দেখের বা ন দেখের, নিজর দাঁতর গুড়ালি নরম অই গিয়ে, আড্ডি চাবাই ফারের বা ন ফারের, যারা বুড়া অই গিয়ে, তারাত্তুন খাহিশাত নষ্ট অই গিয়ে, দেশর মাঝে যাইয়েরে শান্তি গরি ঘুম যাইয়ুম, তাকত ইয়ান শেষ অই গিয়ে, বুড়া মানুষ দুসরাবার দেশর মাঝে যাই ফারিবো নে ন ফারিবো, ইয়ানর সম্পর্কে আশা হারাই ফেলে। ও জোয়ান অক্কল, শক্তিশালী মানুষ, অনরারে আল্লাহ তাআলা এন তাকত দিয়ে, এন শক্তি দিয়ে, আল্লাহ পাক রব্বুল আলামিনে জোয়ানরে মাঠর মাঝে মেলি দিয়ানল্লাই, আল্লাহ তাআলা সুরিয়ার মুসলমানরে আল্লাহ পাক রব্বুল আলামিনে সুরিয়ার জমিনর মালিক বানায়, আলহামদুলিল্লাহ। আর বাংলাদেশর জমিনর মাঝে আঁই দে অনর চোখরে দিহার, আঁই দে অনে নিজর চোখে দেখি দে মিলা কেন মসলা। জোয়ান অল বেগ্গুন যেতে ইমানি জজবা লইয়েরে, তাকতওয়ার বান্দা বনিয়েরে, যেতে ময়দানর মাঝে লাইম্মে, শক্তিত্তুন আরো শক্তিশালী পাওয়ার মানুষ পর্যন্ত বাংলাদেশর জমিনরে ত্যাগ গরিয়েরে, দুসরা এক্কান দেশর মাঝে যাইয়েরে, এন্দিল্লা ঘর ছাড়া, তর ছাড়া বনা ফইজ্জে না নাকি ন ফরে? এরপর 3 নম্বরর মাঝে কি ফরমায় হইত ফারনে? হযরত আব্দুল্লাহ বিন আব্বাস রাদিয়াল্লাহু তাআলা আনহু যেতে সুয়াল গইজ্জে, أي العمل أفضل؟ হন আমল্লান বেশি ফজিলতওয়ালা হই যেতে সুয়াল গইজ্জে। আল্লাহর নবী ফরমাদ্দে, الجهاد في سبيل الله। ও মুসলমানর মাইয়াফুয়ান মরদফুয়ান, দিলর মাঝে তমন্না লইয়েরে বই থাইক্যো দে আরকানর জমিনর মাঝে যাইয়েরে ভাত হাইবা, আরকানর জমিনত যাইয়েরে নামাজ ফরিবা, আরকানর জমিনত যাইয়েরে দরস দিবা, আরকানর জমিনত যাই قال الله قال الرسول দরস দিবা। সারা জীবনল্লাই মনত রাখিবা, যতদিন পর্যন্ত রক্তর ফোঁড়া জমিনর মাঝে ন দঅ, ততদিন পর্যন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। মেরে মোহতরম দোস্ত বুজুর্গ, আফগানিস্তানর মুসলমান 20 বছর পর্যন্ত যুদ্ধ গরনর ফরে, তারার নেতা কেতা বেগ্গুন হারানর ফরে, বাপ হড়ে গিয়ে, মা হড়ে গিয়ে, ছেলেফুয়াইন হড়ে গিয়ে, আত্মীয় স্বজন হড়ে গিয়ে, বেগ্গুন হারানর ফরে ময়দানত যাই যাইতে ঝাঁপিয়া ফইজ্জে, আল্লাহ 1 বছর ন অইলে, 2 বছর ন অইলে, 10 বছর ন অইলে, আল্লাহ 20 বছরর মাথার মাঝে আল্লাহ আফগানিস্তানর মুসলমানরে কামিয়াব গইজ্জে না নাকি ন গরে? ও আরকানর মুসলমান, এডে হনো হাইতে আইস্যি দে ন, দুরুজ কুরাইতে আইস্যি দে ন। আরকানর মুসলমান নিজর ঠেঙর উঅরে, নিজর মাটির উঅরে ঠেং দি যতদিন পর্যন্ত মেশিন গান ন চলো, ততদিন পর্যন্ত আরকানর জমিনর মালিক বনি ন ফারিবা। আল্লাহু আকবার! আল জিহাদ, আল জিহাদ! আল জিহাদ, আল জিহাদ! সাবিলুনা, সাবিলুনা! ইসলাম, ইসলাম! জিন্দাবাদ, জিন্দাবাদ! ও আরকানর জোয়ান অল, মনে গরদ্দে উলামায়ে কেরাম অক্কল জিহাদ ন গরে, জিহাদ দেই ন গরে, মনে গরদ্দে ন। ইয়ান গঙ্গুরি ভুলর হতা, গঙ্গুরি বেকুদ্দা হতা। মুহাদ্দিসিনে কেরাম অক্কল বই দেইক্যে দেইক্যো নে, অনে ভালা অনর ফরে, অনত্তু যদি জিহাদর তমন্না কলবর মাঝে ঢুইক্যে দে অইলে, যিবা জিহাদর বয়ান ছাত্র অক্কলরে ক্লাসর মাঝে দে, বুহারী শরীফর মাঝে যিবা কিতাবুল মাগাজি ফড়া ছাত্র অক্কলরে, ইবার কলবর মাঝে ডাবল জিহাদর তমন্না ন আইবো নে? কিন্তু এতদিন পর্যন্ত আরকানর উলামায়ে কেরাম অক্কল জিহাদর ময়দানর মাঝে কদম ন দে কিয়ল্লা হইত ফারনে, ইত্তেফাক ইত্তেহাদর শকল দেহা ন যা। ও জোয়ান অল, সারা জীবনল্লা মনে রাখিবা, উলামায়ে কেরাম অক্কল কদম দিয়া শুরু গইজ্জে। উলামায়ে কেরাম অক্কলে, উলামায়ে কেরাম অক্কলে, ও মাওলানায়ে কেরাম অক্কলর, বড় বড় আলেম অলর ছায়ার তলে থাকিয়রে যে কদম দিয়া শুরু গইজ্জে, ছোডত্তু ছোড তালেবে এলম যতক্ষণ ফইয্যন্ত, যেতক্ষণ ফইয্যন্ত আরকানর জমিন হাতত ন আয়, ততক্ষণ ফইয্যন্ত বাংলাদেশর জমিনর মাঝে শান্তির সাথে বসবাস ন গরিবো। এতল্লাই, ও জোয়ান অল, সারা জীবন মনে রাখিবা, দোয়ানর মাঝে সুন্দর গরি টেলিভিশন বসাইয়েরে, কম্পিউটার বসাইয়েরে সুন্দর গরি চলনরে জোয়ানগিরি হঅ দে ন। জোয়ান কাল, জোয়ানগিরি, ওই মানুষ বেশি হুঁশিয়ারি, যে মানুষ নিজর যৌবনরে, জোয়ানগিরিরে বাতিল অক্কলর সামনে কদম দিয়েরে, মক্কার কাফের অক্কল লই যেন্দিল্লা আল্লাহর নবী যুদ্ধ গইজ্জে, এন্দিল্লা আরকানর জমিনর কাফের অক্কল লই এ জোয়ান অক্কলে যতদিন ফইয্যন্ত কদম ন দে, ততদিন এ জোয়ান ইবার হনো কদর নাই, হনো দাম নাই, হনো দাম নাই। নারায়ে তাকবীর! নারায়ে তাকবীর! আল্লাহু আকবার! আল জিহাদ, আল জিহাদ! আল জিহাদ, আল জিহাদ! সারা জীবন মনে রাখিবান, বাংলাদেশর মুসলমান চুপ অই হনোদিন বসি ন থাকিবো। আরকানর মুসলমান রক্ত সম্পর্ক আছে, আল মুসলিম ওয়া আখুল মুসলিম। ইন্নামাল মুমিনুনা ইখওয়া। সমস্ত মুমিন বান্দা বান্দি অল বেগ্গুন একজন আরজনর ভাই বইন অল। ফাঁসে আরকানর মুসলমান যদি রক্তাক্ত, বাংলাদেশর হনো মুসলমান বসি ন থাকিবো। সমস্ত মুসলমান অল আরকানর মুসলমানর ফোয়ারে জিহাদর ময়দানে লামিবো ইনশাআল্লাহ। এতল্লাই মনত রাখিবান জোয়ান অল, আরকানর মুসলমান যদি আরকানর জমিনর মালিক বইনতো চাদ্দে অইলে, রক্ত যতদিন ফইয্যন্ত জমিনত ন দে, ততদিন ফইয্যন্ত মুসলমান অক্কল শান্তির সাথে বসবাস গরিবার হনো সুযোগ নাই। এ জমিনর মধ্যে 1 বছর 2 বছর শিয়ালর মতো থাকন তিনারও, 1 বছর 2 বছর শিয়ালর মতো জিয়াদা থাকন তিনারও, বাঘর মতো একদিন জিয়াদা থাকন নান বেশি বেহতর। शेर के एक दिन की जिंदगी, शेर के एक दिन की जिंदगी गीदड़ की 100 साला जिंदगी से बेहतर है। বাঘর নান একদিন হুঙ্কার দি বাঁচি থাকিবল্লা চেষ্টা গরের, শিয়ালর নান বছরটিয়া 30 বছর, 40 বছর বাঁচি থাকিবল্লা তমন্না নাই। এতল্লা মেরা মোহতারাম দোস্তবর্গ, জোয়ান অক্কল, নওজোয়ান অক্কল, এন্দিল্লা সুযোগ আর হনো সুযোগ সামনে আর ফাইবার হনো সুযোগ নাই। বাংলাদেশর সরকারর পক্ষত্তুন অনুমোদিত, বাংলাদেশ সরকার ফইয্যন্ত সহযোগিতা গরের, ধর্ম মন্ত্রণালয় হইতে লইয়েরে, একেবারে কোর্ট কাছারি আদালত হইতে লইয়েরে, পার্লামেন্ট হইতে লইয়েরে, শুধু আওয়াজ আর আওয়াজ। মুসলমানর ছেলে সন্তান অল হনোদিন কাফের অক্কলর সামনে মাথা নত ন গরিবো। যেত্তে হক যেত্তে আইবো, বাতল অনেকখানে নেলি যাইবো। কেমন নেলিবো? জাগা ইয়ান কিছুক্ষণ আগে আন্ধার আছিল নাকি ন আছিল? জাগা ইয়ানর মাঝে লাইট যেত্তে ব্যবহার গইজ্জে আন্ধার দেয় নাকি ন দেয়? وقل جاء الحق وزهق الباطل إن الباطل كان زهوقا। আরকানর মুসলমান উলামায়ে কেরাম অক্কল যেই দিন আরকানর জমিনর মাঝে মেশিন গান চালাইবো, جاء الحق وزهق الباطل, বাতিল ধাইবল্লা সুযোগ ন ফাইবো ইনশাআল্লাহ। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, রং তামাশা ন বানাইবা দেশরে, শান্তির জাগা মনে ন গরিবা। ইয়ান এক্কান ইবরত হাসিল গরনর জাগা, ইয়ানর মাঝে রং তামাশা ঢং দেহানর জাগা নয়। ও পর্দানশীন মা বইন অক্কল, আঁরা ন দেখিলে আঁরাত্তুন হবর আছে, কিছু মাইয়াফুয়াইন অক্কল এন্দিল্লা হবর হুনা যার, যে মাইয়াফুয়াইন্তে ঘরর মাঝে ডঁর মোবাইল লই লই হ্যান্ডেল খেলা, তাস খেলা, হত ডইল্লা জুয়া খেলা অক্কল বাইর গইজ্জে। ও জোয়ান খালি ভাই বন্ধু অক্কল, অনর যৌবনরে যদি অনর নিজর দেশর লাই খরচ গরিবল্লা রাখিতে চন অইলে, এহন গরি জুয়া খেলা বন্ধ গরো। যে জুয়া সম্পর্কে আল্লাহ পাক রব্বুল আলামিন জুয়া খেলা হারাম, নিশা হান হারাম, লটারি মারন হারাম, জিপ ধরন হারাম, বাজি ধরন হারাম। ও ফুটবল খেলন দে ভাই বন্ধু অক্কল, খালাতো ভাই, চাচাতো ভাই, দেশিত্তা ভাই, ফুটবল খেলা, যদি ফুটবল খেলা বিশ্বর মাঝে যদি নামাজ ন ফড়িলে অইলে, ফুটবল খেলা যদি আবার আসতে নামাজ ন ফড়ে অইলে, ফুটবল খেলা যদি এন্দিল্লা নিজর সদর দেখা যায় এন্দিল্লা গরি ফুটবল খেলার ময়দানে লাইম্মে অইলে, ফুটবল খেলা অক্কলর কারণে, ফুটবল খেলোয়াড়র কারণে হাজার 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 মানুষ যদি নামাজ ন ফড়ে অইলে ফুটবল খেলা হারাম, ফুটবল খেলা হারাম, ফুটবল খেলা হারাম দে আরো কিছু দলিল আছে। ফুটবল খেলার মাঝে কাপ হারাহারি আছে নাকি নাই? আল্লাহ পাক রব্বুল আলামিন কোরআন শরীফের মধ্যে হারাহারি দন, লটারি খেলন, লটারি মারামারি খেলন, এক ঢাকত্তুন অডেদ্দে অইলে এন্ডিল্লা আছে, আর ঢাকত্তুন কামিয়াব পদ্ধতি গল্লা ইন আছে। এন্ডিল্লা যেদুন আয়োজন, এন্ডিল্লা মানুষ অক্কলে জুয়া খেলা বেগ্গরে ইন বিলকুল হারাম লেখে কোরআনর নস দ্বারা, হাদিসর নুসুস দ্বারা, সহিহ হাদিস দ্বারা, কোরআনর তেলাওয়াত দ্বারা আল্লাহ তাআলা জুয়া খেলারে স্পেশাল ভাবে হারাম গইজ্জে, স্পেশাল ভাবে হারাম গইজ্জে। মেরা মোহতারাম দোস্ত বুজুর্গ, ও জোয়ান ভাই বন্ধু অল, ও জোয়ান ভাই বন্ধু অল, আঁরা যদি ঐক্য অইয়েরে জোয়ান অক্কল বেগ্গুন একমত অইয়েরে, হন দুয়ানর মাঝে সামনে যে রমজান আইয়ের, রমজানর মাঝে হনকিয়র মোবাইলত যদি এন্ডিল্লা তাস খেলা ফাআ যা, হনকিয়র মোবাইলত যদি এন্ডিল্লা হ্যান্ডেল খেলা ফাআ যা, তাস খেলা ফাআ যা, শূন্য গুটি খেলা ফাআ যা, জোয়ান অক্কল বেগ্গুন হেড মাজির ছায়ার তলে থাকিবা। হেড মাজিরে জিম্মাদার বানাই, মসজিদর ইমাম সাব, খতিব সাবর সহযোগিতা লই, স্টুডেন্ট অক্কল, তালেবে এলম অক্কল, মৌলভী অক্কলর আদর লই, ভালা স্টুডেন্ট অক্কল যারা ইংরেজি শিক্ষিত অক্কল আছে, বার্মিজ শিক্ষিত অক্কল আছে, শিক্ষিত অক্কল বেগ্গুন একমত অই যদি মোবাইল সাফ গরা শুরু গরিবা, কসম খোদা গরি অনরারে সিআরসি পর্যন্ত সহযোগিতা গরিবো ইনশাআল্লাহ। দেখিবা দেখি মোবাইলর মাঝে যেত্তে দিলে চেকিং চলিবো, ক্যাম্প ক্যাম্প মুসলমানে চেকিং গরিবো, দেখিবা দেখি মানুষ জুয়া খেলা, হ্যান্ডেল খেলা, শূন্য গুটি খেলা বেগ্গুন বাদ দিবো। যেদিন জুয়া খেলা, হ্যান্ডেল খেলা বাদ দিবো, আল্লাহ পাক রব্বুল আলামিন এদিন তইলে আরাকান দেশর আজাদিয়র খুশবু নাজিল গরিবো ইনশাআল্লাহ। ইনশাআল্লাহ। না হয় এডে আজাদিয়ত ফাইবার খুশবু জাহির অইবার হনো তরিকা নাই। মুজাহিদ অক্কলরে হাইতো ফারিও ন ফারিও, আরকানর জমিনত গলাই দিয়ে, কিন্তু হদুনে তাস খেলা, হ্যান্ডেল খেলা, হদুনে মাইয়াফুয়াইন্তর হতা হর, আরকান দেশ লইলে বলি ভা, আফগানিস্তানর মুসলমান যেত্তে ঐক্য অইয়েরে একমত, ইত্তেফাক, ইত্তেহাদ অইয়ে, ফিলিস্তিনর মুসলমান যেত্তে ইত্তেফাক, একমত, ঐক্য, ইত্তেফাক, ইত্তেহাদ অইয়ে, এরপরে সুরিয়ার মুসলমান যেত্তে সমস্ত গুনার হাল বেগ্গুন ছাড়িয়েরে যেত্তে জিহাদর ময়দানত লাইম্মে, আল্লায় কামিয়াব গরি দেহায় নাকি ন দেহা দে? আঁই তো মানে নিজর দেশ হারা, ওতন হারা, বেগ্গুন হারা, এই জমিনত আইয়েরে যদি এন্ডিল্লা গুনার কাজর মধ্যে শামিল থাকি দে অইলে, হনোদিন আরকানর জমিনর আশা তো গরা দিন ভুল আশা, একবারে খতরনাক আশা। গরিবো মানে? হনে গরিবি? বন্ধ হনে গরিবো? মুহাদ্দিস সাব বন্ধ গরি ফারিবো? উলামায়ে কেরাম অক্কলর হাজ কি অইত ফারে না? মুফতিয়ানে কেরাম অক্কলর হাজ। মুফতিয়ানে কেরাম অক্কলর হাজ অইলদে ফতোয়া বিভাগ, মদুগ্গ ফতোয়া ফরা, উসুলুল ইফতা ওয়া আদাবুহু। এডে আছে দে, উলামায়ে কেরাম অক্কলর হাজ অইলদে ফুনাই দঅন, বাদ বাকি জারি গরন সরকারর হাজ। ইন দুনিয়ার হনো মানুষ আইয়েরে গরিবো দে ন। দুনিয়ার হনো মানুষ আইয়েরে গরিবো দে ন। এ নওজোয়ান অক্কলত্তু, জোয়ান অক্কলত্তু, বেগ্গুনত্তু ইত্তেফাক গরি, ইত্তেহাদ গরি গরা ফরিবো দে। হাত গরা ফরিবো দে। যে জোয়ান অক্কলে হাইল হঅর ফিন্দে, যে জোয়ান অক্কলর মাথার মাঝে ওয়া ওয়া টুপি দেহা যার, সুন্দর ড্রেস দেহা যার, ইতারাত্তু ন গরা ফরিবো, দুনিয়ার হনো মানুষ আইয়েরে গরিবার হনো তাকত নাই, হনো সুযোগ নাই। এতল্লা মানে মোহতারাম দোস্ত বুজুর্গ, হুজুর আগে যারা এখনো পর্যন্ত বাইরে আছন, ভিতরে আই যানগই, অনরার শেষ নসিহত, هذه نصيحة الآخرة, শেষ নসিহত কি হইত ফারে দে? যে জোয়ান অক্কল আঁরা সুন্দর ড্রেস ফরিয়েরে, আজিয়া জোয়ান অক্কলর সৌন্দর্য বেগ্গুনে চার, সমস্ত মুসলমান অক্কল বেগ্গুনে অনরার সৌন্দর্য সারা দুনিয়ার মেয়ের মাঝে চার। অনরার হাছে এক্কান নসিহত, ইয়ান অইলদে বেগ্গুন একমত ইত্তেফাক ইত্তেহাদ অইয়েরে, জিম্মাদার অক্কলর সহযোগিতা লইয়েরে, এ দুনিয়ার মাঝে আরকানর জমিনর মাঝে বড় বড় সমস্ত মানুষ অক্কলে জুয়া খেলা বাইর গইজ্জে, হ্যান্ডেল খেলা বাইর গইজ্জে, এন্ডিল্লা তাস খেলা বাইর গইজ্জে, এন্ডিল্লা শূন্য গুটি খেলা বাইর গইজ্জে, যত ডইল্লা খেলা অক্কল, জুয়া খেলা, টিঁয়া দিয়েরে খেলা, বেডদুরি খেলা, বল খেলা, দিয়ে হারাহারি বল খেলা, এ সমস্ত হারাহারি খেলা, হারাহারি খেলা, ইন যতদিন পর্যন্ত ছাড়াই ন ফারন, ততদিন আরকান দেশর মাঝে জিহাদ গরিবল্লা তামান্না গরা হত ইয়ান হতে কম গরি ভুল। তাহলে কি গরা ফরিবো দে? জোয়ান অক্কলত্তু ইত্তেফাক, ইত্তেহাদ, একমত অইয়েরে আঁরাত্তু কি গরা ফরিবো দে? আল্লাহর রাস্তার মধ্যে বেগ্গুনত্তু একমত অইয়েরে, সংগঠন তৈরি গরিয়েরে, সমাজর মাঝে মানুষ অক্কল কিভাবে গুনার হাত্তু বাঁচিবো, ইন যুবকত্তু গরা ফরিবো, বুড়ায় গরিবো দে ন, বুড়ায় গরিবো দে ন, মাদ্রাসার মৌলভী হাদিস বাদ দিয়ে ইন গইত্তে আইবো দে ন, তারার মুসাআদা লই, তারার মশওয়ারা লই, যেদিন ছাত্র অক্কলে, এলাকার জোয়ান জোয়ান অক্কলে যেদিন সংগঠন তৈরি গরিবো, আল্লাহ এই দিনের দিন ইনশাআল্লাহ আরকান দেশরে আজাদ গরি, আরকান দেশর মালিক বানাইবো ইনশাআল্লাহ। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে তিন্নান নসিহত, আল্লাহর নবী তিন্নান আফজল জিনিস দেহাই দিয়ে, নামাজ টাইম মতো ফরন, মা বাবার খেদমত গরন, আর আল্লাহর রাস্তার মধ্যে টাইম মতো জিহাদর ময়দানর মধ্যে ঝাঁপাই ফরন। বেগ্গুনরে সামনে রাখি, আঁরা বেগ্গুনরে আমল গরিবল্লা আল্লাহ তাআলা তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله.